턴테이블 영상 한번 찍어 보겠습니다. 이건 공급 컨베야. 또 이렇게 돌기 때문에 그 뭐 여러 가지 용도로 쓸 수 있죠. 속도 조절 가능하고요. 이렇게 빨리도 돌고 천천히도 돌기도 합니다. 근데 이제 이것은 보통 공급 쪽에 놓으면 이제 여러 가지 활용을 잘 하죠. 이렇게 놓으면 공급으로도 쓸 수 있고요. 뭐 포장 작업하실 때, 혼자 하실 때 이렇게 작업해서 박스로 이렇게 들어가게끔 이렇게 시스템을 해도 되고요. 그 다음에 이 부분을 막아주면 이 안에서만 계속 돕니다. 이렇게 계속 돌게끔 할 수도 있고요. 이렇게 활용도가 공급으로도 쓸 수 있고, 또 그 자리에서 제자리에서 돌 때 여러 번 일어나지 않아도 이렇게 작업물 여기다 놓고 이렇게 쓰셔도 되고, 다용도 사용 가능합니다. 규격은 요 파이 1100이고요. 높이는 800인데 높이는 조절할 수 있습니다. 이상입니다.